హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఈరోజు వీడియోలో వచ్చేసి ఒక మంచి ఈవినింగ్ స్నాక్ రెసిపీ ఎలా చేయాలో మీతో షేర్ చేసుకుంటున్నానండి. సో చూసారు కదా ఎంత టేస్టీ అండ్ సింపుల్, అంటే చాలా సింపుల్గా ఉంటుంది ఫ్రెండ్స్. చాలా టేస్టీగా ఉంటుంది. పిల్లలకి మంచి ఈవినింగ్ స్నాక్ లాగా ఇవ్వచ్చు, మనము టీ టైం బిస్కెట్ లాగా కూడా. సో చూసారు కదండి, చక్కగా పొంగి మనకి బుజ్జి బుజ్జి బ్రెడ్స్ లాగా ఉన్నాయి కదా, చాలా బాగుంటాయండి. మంచి స్నాక్. ఇవి స్టోర్ చేసుకుంటే 1 వీక్ వరకు తినేసేయచ్చు. ఏమంటే ఖరాబ్ ఏం కావు. మంచి ఒక డబ్బాలో కంటైనర్లో పెట్టేసుకొని స్టోర్ చేసుకోవచ్చు. సో ఇది ఎలా చేయాలో ప్రాసెస్లోకి వెళ్ళిపోదాం. సో నేను వచ్చేసి ఒక బౌల్ తీసుకొని అందులో 2/3 మిల్క్ వేసుకుంటున్నానండి. అలాగే 1 టేబుల్ స్పూను షుగర్ వేసుకుంటున్నాను. సో నెక్స్ట్ వచ్చేసి ఒక చిన్న స్పూన్ తోటి ఈస్ట్ వేసుకుంటున్నాను. ఈస్ట్ ఉంటే వేసుకోండి. 1/4 వేసుకుంటున్నాను, లేకుంటే పుల్లటి పెరుగు వేసుకోండి. సో ఒక 10 మినిట్స్ ఇలా మూత పెట్టి దీనికి రెస్ట్ ఇచ్చేసేయాలి ఫ్రెండ్స్. సో 10 మినిట్స్ తర్వాతకి చూసేయండి, మంచిగా మనకి ఈస్ట్ అంతా వచ్చేసింది కదా. సో నెక్స్ట్ వచ్చేసి 1 కప్ నేను మైదా వేసుకుంటున్నానండి. 2/3 మనం మిల్క్ వేసుకున్నాం కదా, ఎగ్జాక్ట్ మెజర్మెంట్ తీసుకోండి, చక్కగా వస్తుంది. 1 కప్ మైదా సరిపోతుంది ఫ్రెండ్స్. సో ఇంకా కొంచెం కావాలంటే మీరు మిల్క్ కూడా పెంచుకోవాలి. కొంచెం సాల్ట్ వేసుకోండి, మంచి టేస్ట్ ఉంటుంది. సో చక్కగా ఈ విధంగా మొత్తం బాగా కలుపుకోవాలి. సో నెక్స్ట్ వచ్చేసి ఇందులో మనము బటర్ అయినా పర్లేదు, ఆయిల్ అయినా పర్లేదని ఒక 1 టేబుల్ స్పూన్ వల్ల ఆయిల్ వేసుకోండి. ఆయిల్ వేసుకున్న తర్వాతకి మళ్ళీ చక్కగా ఒకసారి బాగా కలుపుకోవాలి మనకి పిండి మొత్తాన్ని. ఇంకొంచెం స్వీట్గా ఉండాలంటే మీరు 2 టేబుల్ స్పూన్ షుగర్ వేసుకోండి. బట్ 1 టేబుల్ స్పూన్ అయితే ఎగ్జాక్ట్గా సరిపోతుంది. ఎక్కువ తినే వాళ్ళైతే 2 టేబుల్ స్పూన్ వేసుకోవాలి. సో చూసారు కదా, ఈ విధంగా స్మూత్గా మనం పిండి కలుపుకొని చక్కగా, మనం ఇందులో ఈస్ట్ వేసాం కాబట్టి ఇంకా డబల్ అవుతుందండి. ఇంత వేసాం కదా, డబల్ అవుతుంది. మీరు పుల్లటి పెరుగు కావాలంటే తీసుకోవచ్చు. బాగా పుల్లగా ఉండాలి, సేమ్ టేస్ట్ వస్తుంది. సో కొంచెం పైన ఆయిల్ ఇలా అప్లై చేసి ఒక వెట్ క్లాత్, సో మీ దగ్గర పేపర్ ఉంటే పేపర్ తోటి అయినా ర్యాప్ చేసుకోవచ్చు. సో లేదంటే ఇలా వెట్ క్లాత్ పెట్టి ఒక 1 అవర్ రెస్ట్ ఇచ్చేసేయండి, ఇలా మూత పెట్టేసుకొని. సో చూడండి ఫ్రెండ్స్, 1 అవర్ తర్వాత చెప్పాను కదా డబల్ అయిపోతుందని. ఈస్ట్ వేసుకుంటే ఇలా డబల్ అవుతుందండి. పెరుగు వేసుకుంటే కొంచెం, అంటే ఇంత కాదు, కొంచెం అవుతుంది. మీకు ఈ దగ్గర ఈస్ట్ లెక్క పెరుగు, పుల్లటి పెరుగు అప్లై చేసుకోవచ్చు. ఈ విధంగా చక్కగా ఒక మనము చపాతీ చేసుకునేది ఉంటుంది కదా, దానిపైన కొంచెం పిండి వేసుకొని, మనం ఇందాక మిక్స్ చేసుకున్న పిండి ఉంది కదా, అది కొంచెం కొంచెం లాగా తీసుకొని ఒక చపాతీ, అంటే పెద్ద చపాతీ లాగా పర్లేదు, చిన్నగా అయినా మీరు ఇలా రోల్ చేసుకోండి నీట్గా. సో ఈ విధంగా రోల్ చేసుకున్న తర్వాత మీకు డైమండ్ షేపు, స్క్వేర్ షేపు, ఎలా రౌండ్గా అంటే ఎలా అంటే అలా కట్ చేసుకోండి. సో ఈవెన్గా ఉండాలి కాబట్టి సైడ్ మొత్తం ఇలా కట్ చేసి వేసుకుంటున్నాను. మళ్ళీ సైడ్ కట్ చేసుకున్న పిండి వేస్ట్ కాకుండా మళ్ళీ సేమ్ ఇలానే చపాతీలాగా చేసి మనకి ఏ షేప్ కావాలో ఆ షేప్ చక్కగా కట్ చేసుకోవాలి. సో నేనైతే ఈ విధంగా కట్ చేసుకున్నానండి. ఇలా కట్ చేసుకున్న తర్వాతకి ఇవి టచ్ అవ్వకుండా కొంచెం ఇలా వేరు పెట్టేసి ఒక 5 మినిట్స్ మళ్ళీ క్లాత్ పెట్టేసేయండి. ఇలా కొంచెం వెట్ క్లాత్ ఇలా పెట్టి రెస్ట్ ఇవ్వాలి. సో ఈలోపు మనము డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేడైందాక ఉంచుకున్నాం అనుకోండి, సరిపోతుంది. మనకు ఆయిల్ కూడా వేడైపోయిన తర్వాతకి ఇవి కూడా 5 మినిట్స్ మనం రెస్ట్ ఇచ్చినట్టు అయిపోయింది కదా, చక్కగా మీడియం ఫ్లేమ్లో పెట్టేసుకొని డీప్ ఫ్రై చేసుకోండి. మనము పిండి స్మూత్గా కలుపుకోవడం వల్ల ఏంటంటే మంచిగా పొంగుతుంది అన్నట్టు, బాగా చూడడానికి అండ్ క్రిస్పీగా కూడా ఉంటాయండి, అంత బాగుంటాయి. సో చూసారు కదా, మనం ఆయిల్లో వేగానే వెంటనే చక్కగా అంటే పిండి మనం బాగా కలుపుకోవడం వల్ల ఈ విధంగా పొంగుతాయి అన్నట్టు. చిన్న బ్రెడ్ లాగా ఉంటాయి, టేస్ట్ సేమ్ అలానే ఉంటాయండి. స్మాల్ బ్రెడ్ ఎలా ఉంటుందో అలానే ఉంటుంది. బట్ ఇవి మనం డీప్ ఫ్రై చేయడం వల్ల పాకెట్ బ్రెడ్ లాగా ఉంటాయి అన్నట్టు. పిల్లలకి మంచిగా స్నాక్ లాగా మనం టీ టైంలో కూడా తీసుకోవచ్చు. కొంచెం స్వీట్గా ఉంటాయి. మీకు ఇంకెక్కువ స్వీట్ కావాలంటే కొంచెం స్వీట్ ఇంకెక్కువ ఒక 2 టేబుల్ స్పూన్ అలా వేసుకోండి. సో ఈ విధంగా చక్కగా మనకి గోల్డ్ కలర్లో వచ్చేంత వరకు డీప్ ఫ్రై చేసుకోండి ఫ్రెండ్స్. సో చూసారు కదా, ఈ విధంగా పొంగుతాయి అన్నట్టు. ఒకసారి చూసేయండి, చక్కగా లోపల కూడా ఎంత బాగా క్రిస్పీగా ఉన్నదో. సూపర్ అంటే సూపర్ టేస్ట్ ఉంటాయండి. మీరు ఒకసారి కంపల్సరీ ట్రై చేసి చూడండి. సో పిల్లలైనా పెద్దవాళ్ళైనా హ్యాపీగా ఈవినింగ్ స్నాక్ లాగా, టీ టైం బ్రేక్ లాగా ఎంజాయ్ చేస్తారు. సో మనం దీన్ని ఇలా డైరెక్ట్గా అయినా తినేయచ్చు, లేదంటే చాక్లెట్ సిరప్ కానీ హనీ కానీ పైనుంచి వేసుకొని అయినా తినేసేయచ్చు. ఎలానైనా ఇలా డైరెక్ట్గా తిన్నా నో ప్రాబ్లం అండి, స్వీట్గానే ఉంటుంది.
సో ఇంతే ఫ్రెండ్స్, ఈరోజు ఈవినింగ్ స్నాక్ అండ్ సింపుల్ రెసిపీ మీకు నచ్చిందా ఫ్రెండ్స్? నచ్చితే మీరు ఒకసారి తప్పకుండా ట్రై చేసి నా కామెంట్ సెక్షన్లో ఎలా వచ్చిందో షేర్ చేసుకోండి. సో ఈరోజు ఈ రెసిపీ కనుక మీకు నచ్చితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ.